네 개만 딱 한 개. 네. 네 개만 먹는 아, 맛있게 생겼어. 근데 끝에가 저망 하나 가져와야 되는데, 망. 아까 어디서 열당해? 썼어, 아마. 썼지. 하나 뭐 가져왔어. 썼다니까, 여기. 망 아까 내렸어. 썼다니까, 이거 참나, 진짜. 그 썼지, 이거. 다 했네? 후지에 이렇게 삼겹살을 찢어서 야외 바베큐입니다. 탄다, 그죠? 어? 타요. 이걸 태워야 돼요, 원래. 근데 그거 왜요, 지금? 여기게? 그런 여기게요? 이게 타야만 네. 전에 끼 이제 다 완전. 아, 그러니까. 이걸 좀 태워야지. 태워야 된다고요? 맛있는 쇠구이. 됐어. 자, 전부 일로. 자, 전체 일로 와. 여다 나열을 하라고. 이건 뭐냐, 이거. 꽃게요, 게장요, 게장. 양념게장. 아, 저 깻잎은 어디서 났어? 밭에서 따왔지요. 저건 짠지고, 예. 이건 쌀밥이고. 야, 숙성된 최고의 삼겹살. 와, 김치 조금만 나. 와. 야자자. 필요 없어? 이거만큼만 넣고 조금만 더. 매운탕 차 쫙쫙으로 빼. 앞으로 차가 나와. 빨리. 자, 대한민국의 삼겹살이 최고로 맛있는 게 이겁니다. 참나무 장작불에 이렇게 해가지고 먹는데 이게 사돈이 와도 고기 구워줄 일이 없어. 맞아요. 이거 당신이 이렇게 해서 당신이 먹으라는 얘기야. 이거 하나만 되거든. 그거는 남을 해줄 일이 없어. 이래서 내가 개발한 게, 물론 딴 데도 하겠지만 여기서 개발한 게 이겁니다. 이렇게 자기가 훈제를 만들어 뭐 더 태우든지 맘대로 이렇게 지금 해서, 삼겹살 꼬이 강의하시는 거예요? 그럼 그러니까 이건 사돈이 와도 고기 구워주고 사돈 뭐 더 먹어야 할 필요 없어. 더 구워 본인이 먹으면 와서 돼. 구워 먹으면 돼. 구워서 본인이 끼워서 구워 먹으면 돼. 자, 그렇게 한 그기고. 자, 자기 거 하나씩 와서 한번 구워 먹어봐. 빨리 와. 네. 네. 자, 하나씩. 청문가. 매울당 작은 것도. 왜요? 그 작은 게 안 작아요. 안 작은 게 안 작아요. 이게 아, 이거만 작지. 소리가. 자, 누가 잘 굽나? 노릇노릇하게. 응. 노릇노릇하게. 아, 이거 담전이가 낀 거래요. 헬렐레. 뭐가 헬레레? 거기서 꼭 얘기해야 되겠냐? 헬렐레 하고 헬렐레. 고기가 헬렐레 하네. 고기가 헬렐레 하네. 아이고 탔다. 자, 오늘은 소모임, 소번개, 우리 번개 모임, 초당 서운 번개 모임을 오늘 하고 있습니다. 그래가지고 기름이 내려가 타지, 덜렁 들어. 신청이 갔다 와, 이렇게. 이거는 이양 불가능해, 이거. 거기 그 사람 붙잖아. 하잖아. 저도 탔네. 더 맛있게 하는 건 이양. 네? 저거지, 쌀이나무. 네. 그걸로 끼는 거요.
매월달 오빠는 다 태워서 먹으려고 지금 시컴둥이를 하려고 그래. 그게 더 시큰둥이다. 가만 있어. 시커먼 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 옛날에 먹였지. 살짝 올려놨다가 친정 한번 갔다가 그럼. 이 이웃집에 갔다가 틀어. 더 이거 타잖아. 이런 거 이게 타잖아. 또 타면 이쪽 틀어 이렇게. 들어. 너 지금 기름이 너무 빠져. 불이 너무 좋은 거예요. 그럼 불이 너무 좋은 거지. 아니 불은 뭐 좋으나 나쁘나 그래. 화력이 좋아. 이렇게 높이 들어. 뜨거워. 근데 잠깐만 빌려줘요. 저쪽으로 좀 밀어야 되겠어. 센 불에 하는 게 맛있어. 아 이거는 짧아갖고 이거 봐라. 이한 개. 이거 왜 그래 꺼리면 아유 이거 봐. 그거요. 그거 왜 시커멓게 타냐고 이렇게 됐지. 이거 자, 숯불이랑. 자 이래 됐지. 나서 봐. 한 반만 요렇게. 요렇게. 지금 불이 그거 안 와. 옆에 태웠어 그래. 진작에 알려지. 새운 거 먹으려고. 아유 나 땀난다. 세워 세워. 밭들어 문제다 총. 문제. 밭들어 총. 문제. 가으로 이렇게 하면 안 타, 이러면. 많이 해보셨구나 그런 뭘 한 가지 시장에 내놓으려면. 근데 이거만큼 맛있는 게 없어, 삼겹살은. 근데 저기 불이 연탄 불이잖아. 네. 뭐요? 번개탄. 네. 그런 맛이 없어. 아, 이게 지금 수탄이잖아. 수탄이지. 네. 아, 이거 지껏 찍어 먹는 거예요. 절대 못 먹고 다 됐어. 어느 건 이거야 어느 건. 아직 덜 됐어. 이 끝에가 잘 안 돼. 여기 끝에. 불기만 가면 먹어. 불기만 가면. 노릇노릇하게 하다 보면 남이 다 뜯어 먹고 없어. 불기만 가면 막 먹어야 돼. 익은 거 아니야? 자, 오늘 이제 다 익은 거 같아. 용월 유튜브, 김삿갓 유튜브 번개 모임입니다. 그러니까 뭐 저쪽 돌아서 잘 되지. 가해만 있고. 어떻게 하는지 알지? 저희 이양거 왜 저래 태우나? 네? 사요? 집에서 살림도 안 했나? 아, 참나. 살림만 하면 돌을 치기만 하잖아. 그 끝에는 다 익었다. 자, 이제 됐으니까. 다 잘라서 익었지, 그지? 자, 들고. 들고. 자, 놔서 봐. 놔서 봐. 자, 저거 가져와. 이제 이렇게 남자 소금. 누르 익었습니다. 남자 소금. 아까 거기 빨간 거 있었잖아. 이양아, 이게 뭐야 그랬던 거 저기. 아 여기 네. 소금 어디다 놨어? 자. 김삿갓 유튜브 올해 번개 모임. 그걸 여기다 해. 여기다 놓고 잘라야지. 아, 진짜.
어설프게 하네. 칼로 밀어. 꺼내. 알아야지. 그걸 알아야지. 요. 이건 뭐 구워 먹는 뿐이잖아. 아니요. 그냥 드셔도 돼요. 이거? 예, 예. 비린내 안 그걸 나? 왜 꺼먹어요? 그냥 구워 먹어야지. 먹어야지. 양념게장인데. 이거 여기 닦아줘. 쑥스럽기는. 자, 또 따라봐. 약간이 쑥스럽기는. 잘 구워졌어? 원래는 그제를 안 구워진 거. 그치, 응. 그건 각자 따로 먹어. 그래, 그래야지. 다 따로 더 작게 할까요? 더 작게, 아주 작게. 이 뼈다귀는 뼈다귀는 치워야지. 사장님은 강아지. 응. 어떻게 볼까? 여기다 거다 가져갔어? 응. 근데 이거 작은 거는 원장님 거. 저것도 안 껴요? 안 쪄. 뭘 더 먹어? 아, 왜 이리 짧게 주지 마. 좀 늦은 먹는데 왜. 원장님 작게 하라고 그래. 늦은 먹는 하라고. 이거는 원장님 거. 이건 내 거. 이건 담장님 거. 잘 구워졌다. 그래. 와, 이것도 안단 말이에요. 아주 잘 구워졌구나. 이건 내 거. 오, 아까 떨어질 뻔했어. 맛있다. 왕파리! 똥파리. 왕파리 똥파리는 비켜. 왕파리 똥파리는 비켜라. 야, 이건 이런 거 좀 똑바로 쓰는 이거. 쓸다 말고. 진짜 맛있다. 맛있어요? 맛있게 먹어보겠습니다. 이걸 어떻게 먹을 수가 있나, 이거? 그거 아까 응. 가위 언니. 이빨을 딱딱 뜯어 먹는 거. 깔고 있죠. 아니 이 가위 말고 이렇게 개 쓰는 가위. 응, 가져왔어. 아니, 그걸로 그건 돼. 썰어서 먹어야지. 그걸로 해도 돼. 이렇게 어디 갔지? 발도 한 여기 반 있잖아. 이렇게 하고. 맛이 어때? 살살 녹아요. 이거 남자 이거 잘랐잖아요. 이거 몸. 몸뚱이. 엉덩이 한 번 있어. 몸뚱이? 응. 잘랐잖아. 그 가위가 아주 좋아. 이렇게 쌈을 싸서. 이걸로 한 군데 놔야 되겠다. 여기다 놓고. 예. 김치도 넣고 된장도 조금 넣고. 아휴, 안 된다. 진짜 맛있어요. 이 맛을 알아요? 그 맛을 몰라요. 맛이 어때? 맛있어요. 진짜 맛있어? 예. 그 냄새가 땅이 나는 게 그럼 이게 훈제예요, 훈제. 담주. 아주 맛있어. 집에서 이걸 먹을 수가 없어. 집에서 먹을 수가 없어요. 야외에서 먹어야지. 근데 이게 여기서는 가능하잖아. 네. 그 아까 할머니 집에서 힘들어, 그지? 이거 원장님 거. 난 안 먹어. 이거 매울장 오빠. 밥.
그것도 하면은 이런 게 안 돼. 그것도 정잖아, 그지? 그러면 좀 멋있어. 그게 아니지. 김치에다 싸먹으면 맛있어. 그 안에서 갖다 라면을 끓여 먹고. 자, 김삿갓 유튜브 번개 모임. 훈제 삼겹살 꼬지구이. 이게 이름이 뭐냐? 이름 지어봐. 꼬치구이. 그냥 삼겹살 삼겹살, 꼬치구이잖아. 꼬치구이. 이 옛날에 이렇게 쌀이 꼬쟁이다 해서 해 먹었잖아, 그죠? 아, 정말 맛있습니다, 이거. 이거 햇겐데 이렇게 하나 올려가지고 자, 한 벌탱이 넣습니다. 이렇게 잎에다 싸서 먹으니까 진짜 맛있어. 이거 게를 어디서 담갔나 산거나. 만들었어요. 만들어서 가져왔다니까요. 근데 게가 이런 게 어디서 팔아? 냉동에. 마트에. 마트에. 마트에 가면 있지. 난 게를 좋아해가지고. 여기 몸뚱이 있는데 그래서 몸뚱이. 완전 게판이네. 어? 야, 이 게 우리 제천 이양님이 이렇게 해가지고 왔어요. 아, 마트에 이런 걸 파는구나. 예, 게를 팔아요. 야. 이 비싸서. 요 쭈진 언니 그거야. 이걸 먹는 거야. 그거 안 먹은 거 아니야? 이거 먹은 거야. 너다나. 왜 이건 너다나. 난 또 먹으려고 갖다 놓은 거. 아니, 먹었던 거. 그러니까 맨날 그 마트에서. 다리들 빠른 저기 해 먹어야죠. 아, 원장님 잘 못 드셔서 그래. 비싸니까 맨날 안 해 먹어서 그렇지. 저도 처음 해봤어요. 처음? 예, 비싸서 맨날 안 해 먹어. 저기 식당에 가서 양념 맛이야. 그러니까 식당에 가서 맨날 먹어봤지. 사 먹는 이건 사 먹는 거 간장게장. 아유. 최고의 그건 다리살이 맛있어. 이게 지금 최고의 맛이 아니나? 야외에서 먹을 때도 더 맛있어. 아유. 야, 먹을 게 않고 먹어라. 억식이 먹는다라. 아유. 우리 잘하다 말았네. 야. 볼태기가 완전히 다람쥐요. 지금 입안에 하나 가득히 써갖고 말도 못하고 지금. 아, 진짜 맛있다. 아, 미나리도 가져올 걸. 응, 그냥. 아니, 됐어. 이걸로 해. 집안 망한다, 이러다가. 삼겹살, 요렇게 한 절이면 돼, 그지? 응. 한 절이면 시커 먹어. 그 전에, 우리 물물 이걸로 해봤거든? 이걸로 해보니까 충분하더라, 좋더라. 미리 다 해보셨구나. 아니, 몇 번 했지. 삼겹살 최고의 맛있게 먹는 게 뭐니까 이게 여자들이 좋아하는 게 기름이 쪽 빠져요. 네, 맞아요. 맞아요. 기름이 쪽 빠져서 비계를 먹어도 맛있어. 응. 우리는 기름이 있어야 되지만 기름이 쪽 빠져. 갈비도 뜯어. 응? 갈비. 응? 갈비. 얼른 먹어, 많이 먹어. 자, 오늘은 김삿갓, 영월 김삿갓 5월의 마지막 번개 모임. 1시간 후에는 공부해야 됩니다. 번개 모임. 김치에서 싸서 먹는 것도 맛있어.
그럼. 응. 남자 가위로 이래야지. 응. 그 식당에서 돈 벌기 위해서 하는 거고. 응. 칼로. 알지? 이 날씨가 최고의 날씨네, 그지? 예, 날씨가 오늘 아주 좋아요. 그리고 매울땅 이런 거 하나도 버리지 마. 다음에 태우면 꼭 태워. 먹는 것도 아니야. 양념이랑 같이 먹어야 맛있어요. 완전히 다 먹었나 봐. 익었나? 실방을 누가 했으면 좋았는데. 끝나네. 안 해도 돼? 원장님 이거 안 주세요 왜? 지금 뭘 내가 아침에 뭘 먹나? 멸당자고. 왜 오는 걸 다 먹어? 고기. 고기 너들이 먹어. 걔는 다 먹지 마. 개는 먹지 말래. 이리 개맛을 완전히 개판이지. 남주는 참. 개좀 애깨라. 입이 완전히 볼태기에 입이 다람쥐야, 다람쥐. 진짜 옆에다 나무찍어. 매울땅하고 담주는 아주 야들이 뭐 굶었는가 봐. 같이 굶고 왔어요. 담주는 호주 콘서트 댕기다가 완전 하지 마세요. 굶어가지고 나 참 매울땅하고 둘은 매울땅 다연의 콘서트 댕기고 그럼 우리는 뭐냐고요? 우리는 무당이야. 야, 어따 얘기해. 억식이 먹는다 너들. 이야. 맛있다. 우리 아들이 어저께 와갖고 응. 엄마 이제 또 이거 게장하면 이제 또 게장 계속 또 하는 거 아니야? 왜 이렇게? 니 아주 집에서 먹방으로 승부를 걸어. 뭐야 어저께 아들이 또 갑자기 왔어요. 갑자기 와갖고 뭐 저녁 먹으러 간다면서 그러더라고. 뭐 예고도 없이 왔냐고 그랬더니. 그래서 아침에 또 뭐 청주로 가야 된다고 하면서 빨리 가라 얘 엄마도 얼른 공부하러 가야 돼. 담주 저 다리 봐. 나 진짜 뭐요? 뭔 소리야? 경운기 시동 거는 소리. 저 개다리를 완전히 개파이구만. 완전히 개파이. 개다리 붙잡고 삐약삐약해. 개상이라고 아나 개상. 여기 근데 이 개가 이렇게 큰 걸 했나? 이거 엄청 큰데? 커요? 개가. 이거 좀 작은 것들 있어. 원래는 그냥 달라니까 마트 안에 넣고 그 밖에 생선가게 원래 게장 담그는 거 이거 반만한 거. 작은 거. 야 그거 문통 한 병에 싸서 먹으면 돼. 여기 하루 전날 이 고기를 내놔야 돼, 그지? 네. 원래- 이거는 3일 되면 제일 맛있대. 원래 여기다가 어제 주소 왔거든요. 잘 어디서 먹었습니다. 이렇게 좋아? 그렇지 있어. 새 거기를 한 번도 안 쓴 건데 이게 부치기용이나 고기용이나 고기용도 하고 뭐 해면 되지, 그지? 예, 야외 갈비도 좋겠지. 거기다가 가벼워, 하면 되고 뭐. 가벼워. 알루미늄이야, 알루미늄. 그지 언니? 닭갈비도 거기다가 근데 써봐야 돼. 잘 타니까 버릴 수 있어. 응? 잘 타버리니까 버릴 수도 있어. 나 좋은 데는 뭐 새로운 게 나타났다 이러면 좋아한 거예요. 전생에 역마주였어요? 고물장사 출신이지. 지금은 아닌데 네. 전에는 용월 고물상. 안 잊었어요? 아니 우리 전화 안내가 용월 고물상에 이러면 그만 내가 나오는 거. 우리 전화요. 고물상에서 썼던 전화
내가 골동품에 미쳐서 댕겼죠. 아 얘는 먹기가 나빠갖고 응. 걔는 깨물어 먹으려니 이빨 다 이거 뜯고 잘라야 이거 이빨 다 칠까봐 깨물어서 먹고. 매일 따위 잔뜩 줘 먹디만. 매운탕 아빠 언제 밥 좀 다 먹고 갔니? 이야. 우. 아, 새우장 먹고 싶다. 응? 새우장. 그 치워. 큰 걸로. 큰 걸로. 작은 치워. 자, 이거 한번 치. 나무젓가락으로 하니까 잘 나오네. 손으로 그냥 이양 덕분에 맛있는 꽃게장 먹네. 어시랑 계속 막 매워 이러고. 이것도 잘 먹지. 이거 다리만 우리가 먹고 저당 되잖아. 몸통을. 난 이제 다 먹었어. 먹기가 나빠서. 먹기가 나빠서 못 먹어. 이거는 소장님도 주고, 응? 선생님은 됐어, 가져와. 그러니까 싸가서 잘라드려야 되겠다, 그치? 응. 다리는 예뻐. 얼른 가져와. 이제는 이렇게 다음에 또 보고. 아, 따가워. 피났다. 비 먹다가 피났다. 아씨. 이걸 어디? 아이씨. 이거 내 잘해. 그냥 안 잘라져. 이거 뭐 터나 박으면 안 되고. 야, 여기다. 여기. 여기 순판 밖에다. 그래가지고 이거 다음에. 걔가 가위를 물었어. 덤벼. 김치에서 좀. 왜? 밥 더 먹게? 응. 아니 밥 아직 안 먹었잖아. 아, 나? 난 밥이랑 먹었는데. 이렇게 못 먹었어? 고기만 먹었어? 고기만 먹었어. 야. 나와라 좀. 여기다 더. 신나게 먹습니다. 일상타임님. 여보라, 예. 저좀 준비해. 그다음에 딴 소식. 한좀 준비해.
어항. 자, 이제는 왜 안 끄신 거예요? 어. 나 몰라. 욕을 막 했다고? 호주 욕을 했어? 자, 오늘 영상은 여기서 마치도록 하겠습니다.